ప్రకాశం జిల్లా ఇంటర్ విద్యలో విద్యార్థుల ఎంపిక శ్రీ సరస్వతి జూనియర్ కాలేజ్ ఒంగోలు బెంగళూరు. అడ్మిషన్స్ ఓపెన్. సెల్ నంబర్స్ 9176162696 మరియు 8143668888. అందరికీ నమస్తే అండి. జగన్మోహన్ రెడ్డి గారికి ప్రస్తుతం రెండు లక్ష్యాలు అనొచ్చు, లేదా కఠినమైన పరీక్షలు రాస్తున్నట్టే చెప్పుకోవచ్చు. ఒక రకంగా వైఎస్ఆర్ కాంగ్రెస్ పార్టీ ఫ్యూచర్ దాని మీద ఆధారపడి ఉన్నట్టే చెప్పుకోవచ్చు. ఒకటి పార్టీ పరమైన నిర్ణయం, రెండు ప్రభుత్వ పరమైన నిర్ణయం. పార్టీ అధినేత ఆయనే, ప్రభుత్వ అధినేత ఆయనే. సో రెండిటికి అధినేతగా ఉన్నారు కాబట్టి ఈ రెండు నిర్ణయాలను ఆయన ఎంత జాగ్రత్తగా, ఎంత చాకచక్యంగా తీసుకుంటారో దాన్ని బట్టి ప్రజల్లోనూ, పార్టీలోనూ, ప్రభుత్వంలోనూ ఆయన పట్టు ఆధారపడి ఉంటది అని నిస్సంకోచంగా చెప్పుకోవచ్చు. అసలు ఆ రెండు ఏవి, వైసీపీకి ఎందుకు అవంత ప్రాముఖ్యత, జగన్మోహన్ రెడ్డి గారి రాజకీయ భవిష్యత్తును ఎందుకు అవి నిర్ణయించబోతున్నాయి, అవి ఈ 2-3 నెలల్లోనే ఎందుకు రాబోతున్నాయి అనేది కాస్త స్పష్టంగా లోతుగా చెప్పుకుందాం. అందులో మొదటిది రాజధాని వికేంద్రీకరణ అంశం. రాజధాని వికేంద్రీకరణకు సంబంధించి ప్రభుత్వం ఎప్పుడో 2019 నవంబర్లో రాజధాని వికేంద్రీకరణ బిల్లులు తీసుకొచ్చింది, సిఆర్డీఏ రద్దు చేసింది. కానీ దానికి చట్టబద్ధత లేదని, శాసన మండలిలో సరిగ్గా ఆమోదించబడలేదని, చాలా వ్యతిరేకత ఉందని, చట్టపరంగా కొన్ని లోపాలు ఉన్నాయని తెలుసుకొని ఒక 2 నెల అనుకుంటా, గత నెల ఒక 50 రోజుల కింద వాటిని విత్డ్రా చేసుకుంది, అయిపోయింది. కానీ మళ్ళీ బిల్లులు పెడతాం, చట్టబద్ధంగా అన్ని లొసుగులు ఏమీ లేకుండా అన్ని చూసుకొని ఈసారి పకడ్బందీగా బిల్లులు ప్రవేశపెడతామని ప్రభుత్వం చెప్పింది. సీఎం జగన్మోహన్ రెడ్డి గారు అసెంబ్లీలో ప్రకటన చేశారు. ఆ తర్వాత ఇప్పుడు ఏమీ పెద్దగా 3 రాజధానుల ప్రస్తావన లేదు. కాకపోతే రాజధానులు తెచ్చే అవకాశం ఉంది, దాన్ని పరిశీలిస్తున్నారు. మనకున్న సమాచారం ప్రకారం, ఇప్పుడున్న విశ్లేషకుల భావన ప్రకారం మార్చిలో జరగబోతున్న బడ్జెట్ సమావేశాల్లో రాజధాని వికేంద్రీకరణ బిల్లును మళ్లీ పెట్టడానికి ప్రభుత్వం సిద్ధమవుతోంది. ఈలోగా సంక్రాంతి తరువాత, అంటే జనవరి చివరి వారం నుంచి ఫిబ్రవరి నెల, ఈ కాలంలో, ఈ గ్యాప్ లో ప్రజాభిప్రాయ సేకరణ, ప్రజల్లో అంటే రాజధాని వికేంద్రీకరణకు సంబంధించి ప్రజల్లో అభిప్రాయం ఏంటి అనే సేకరణ, అలాగే స్థానిక సంస్థల నుంచి తీర్మానాలు, అంటే గ్రామ పంచాయతీలు, మండల పరిషత్తులు, ఈ మున్సిపల్ కార్పొరేషన్లు, మున్సిపాలిటీల నుంచి తీర్మానాలు రాజధాని వికేంద్రీకరణకు మేము ఆమోదమే అని చెప్పడానికి. అంటే ఎటువంటి చట్టబద్ధమైన లోపాలు లేకుండా, ఇదిగో మేము ప్రజాభిప్రాయం తీసుకున్నాం అని కోర్టుకు చూపించాలి. ఇదిగో స్థానిక సంస్థలన్నీ కూడా 3 రాజధానులు అడిగాయి అని కోర్టుకు చూపించాలి. స్థానిక సంస్థలన్నీ వీళ్ళవే కదా. సో ప్రజాభిప్రాయం కూడా ప్రభుత్వం అధికారంలో ఉన్నప్పుడు ప్రజల అభిప్రాయం వాళ్ళకి ఎలా కావాలంటే అలా వచ్చేస్తుంది. అదొక గమ్మత్తు. ఏ ప్రభుత్వం అధికారంలో ఉన్నా సరే వాళ్ళకి ఎలా కావాలంటే అలా ప్రజాభిప్రాయాలు ఉంటాయి. ఎందుకంటే రాసి సంతకం పెట్టి స్టాంప్ వేయడమే కాబట్టి. సో అలా రాజధాని వికేంద్రీకరణకైతే కట్టుబడి ఉన్నారు, చేసేస్తారు. ఇంకోటి రెండోది మంత్రివర్గ ప్రక్షాళన. ఇది పార్టీ పరమైన నిర్ణయం. ఇది కూడా ఎందుకు జగన్మోహన్ రెడ్డి గారికి కీలకం అనేది చెప్పుకోవాలంటే, మంత్రివర్గంలో ప్రస్తుతం ఉన్న మంత్రులను ఎవరిని తీసేయాలి, ఎవరిని కొత్త వాళ్ళని తీసుకోవాలి అనేది డౌట్. ఒకటి, జగన్మోహన్ రెడ్డి గారి పరిపాలన కానీ, వైసీపీ పరిపాలన కానీ, ఓవరాల్ గా అంతర్గతంగా జరుగుతున్న వ్యవహారాల మీద వైసీపీ ఎమ్మెల్యేలకే కొంతమంది అసంతృప్తి, అసమ్మతి ఉంది. అందులో సీనియర్లు ఉన్నారు, జూనియర్లు ఉన్నారు. వాళ్ళ పేర్లు ఎందుకులే, చాలా మంది ఉన్నారు. వాళ్ళ పట్ల ఆ నియోజకవర్గాల్లో ద్వితీయ శ్రేణి నాయకులకు, కార్యకర్తలకు కూడా అసంతృప్తి, అసమ్మతి ఉంది. అంటే గుర్తుపెట్టుకోండి, ఎమ్మెల్యేల పనితీరు పట్ల నాయకులకు, కార్యకర్తలకు అసంతృప్తి, అసమ్మతి ఉంది. ప్రభుత్వ పనితీరు పట్ల ఎమ్మెల్యేలకు అసంతృప్తి, అసమ్మతి ఉంది. మరి అలాంటప్పుడు ఇప్పుడు మంత్రివర్గ ప్రక్షాళన అనేది సున్నితమైన అంశం. మంత్రి పదవులు ఆశిస్తున్న వాళ్ళు 70 మంది ఉన్నారు. మంత్రి పదవులు మాత్రం 20, 22, 25 మాత్రమే ఉంటాయి. అందులో పెద్ద పెద్ద నాయకులు అంబటి రాంబాబు గారికి కావాలి, ద్వారంపూడి చంద్రశేఖర్ రెడ్డి గారు, చెవిరెడ్డి భాస్కర్ రెడ్డి గారు, భూమన కరుణాకర్ రెడ్డి గారు, అనంత వెంకటరామరెడ్డి గారు, అలాగే చాలా మంది ఉన్నారు. ఇంకా అంటే ఒక్కో సామాజిక వర్గం, రోజా గారు, తర్వాత అంటే ఒక్కో సామాజిక వర్గంలో ఒక్కో సామాజిక వర్గంలో 5 సీట్లు. ఇప్పుడు కాపు సామాజిక వర్గంలో ఉంది, 5గురికి మంత్రి ఇవ్వాలనుకుంటే ఒక 15 మంది మంత్రి పదవులు ఆశిస్తున్నారు. రెడ్డి సామాజిక వర్గం ఉంది, ప్రస్తుతానికి 4 మంత్రిగా ఉన్నారు. 4గురికి ఇవ్వాలంటే అందులో ఒక 15 మంది ఉన్నారు. ఆ ఎస్సీలు ఉన్నారు. 5గురికి ఇవ్వాలనుకుంటే వాళ్ళకి 20 మంది ఉన్నారు. సో ఇలా వైసీపీకి గతం నుంచి పునాదుల పరంగా అండగా ఉన్న సామాజిక వర్గాల నుంచి కాంపిటీషన్, మంత్రి పదవుల కోసం పోటీ ఎక్కువగా ఉంది. వీళ్ళలో ఒకరికిచ్చి ఇంకొకరికి, ఇప్పుడు చిత్తూరు జిల్లానే తీసుకోండి, రోజా గారు, చెవిరెడ్డి భాస్కర్ రెడ్డి గారు, భూమన కరుణాకర్ రెడ్డి గారు మంత్రి పదవులు ఆశిస్తున్నారు.
వీళ్ళ ముగ్గురిది ఒకటే సామాజిక వర్గం, ఏదో ఒకరికి ఇవ్వగలరు, మిగిలిన ఇద్దరికి ఇవ్వలేరు. ఆ ఒక్కరికి ఇవ్వాలన్నా సరే అక్కడ పెద్దిరెడ్డి గారిని తప్పించాలి. పెద్దిరెడ్డి గారిని తప్పించే అవకాశం లేదు, ఆయన సీనియర్ మంత్రి కాబట్టి. సో ఇలా అన్ని జిల్లాల్లోనూ అన్ని వర్గాల్లోనూ ఇదే పరిస్థితి ఉంది. సో ఇది కూడా ఒక సున్నితమైన అంశం జగన్మోహన్ రెడ్డి గారికి. అందుకే మంత్రివర్గ ప్రక్షాళన విషయంలో కూడా జగన్మోహన్ రెడ్డి గారు అంత సానుకూలంగా అంత పాజిటివ్ గా వెళ్ళలేకపోతున్నారు. అందుకే అది కొంతమంది ఓపెన్ అవ్వచ్చు, బరస్ట్ అవ్వచ్చు, ప్రభుత్వానికి వ్యతిరేకంగా తిరుగుబాటు చేయొచ్చు. ఈ ప్రభుత్వం 2.5 సంవత్సరాలు ప్రజా వ్యతిరేకత మూటగట్టుకుంది, ఇంకా మళ్ళీ వస్తుందో లేదో, అందుకే అన్ని వాళ్ళు యాంటీగా మారొచ్చు. అటువంటి తిరుగుబాట్లు ఏ పార్టీలో అయినా సహజమే, ప్రాంతీయ పార్టీల్లో ఎక్కడైనా ఇటువంటి సహజమే. సరే, అదొకటైతే రాజధాని వికేంద్రీకరణకు సంబంధించి కూడా వాళ్ళు బిల్లు పెట్టిన తర్వాత మళ్ళీ దానికి చట్టబద్ధత లేకపోతే, మళ్ళీ రాజధాని వికేంద్రీకరణ ఫలితాలు సరిగ్గా అందకపోతే ఆ 2.5 సంవత్సరాలు అంటే రాబోయే 2 సంవత్సరాలు కూడా వేస్ట్ అయిపోతే ఇంకా సాధించేది ఏమీ ఉండదు, చేసింది ఏమీ ఉండదు. ఓన్లీ రాజధాని గొడవ మంత్రివర్గ గొడవతోనే ముగిసిపోయింది అనే ఒక పెద్ద అపవాదం మూట కట్టుకుంటారు. అది జగన్మోహన్ రెడ్డి గారి రాజకీయ భవిష్యత్తుకు, వైసీపీ రాజకీయ భవిష్యత్తుకు, వచ్చే ఎన్నికల్లో ఎజెండాకు అంత మంచిది కాదు. సో దానికి 2-3 నెలలే, ఎందుకంటే మంత్రివర్గ ప్రక్షాళన కూడా ఈ 2-3 నెలల్లో జరగబోతోంది. ఈ రాజధాని వికేంద్రీకరణ బిల్లు కూడా మార్చిలోగా అంటే ఇంకో 2 నెలల్లో జరగబోతోంది. అందుకే ఇది రానున్న 2 నెలలు వైసీపీకి అత్యంత కీలకమైన పీరియడ్ గా చెప్పుకోవచ్చు. ఇటువంటి కీలకమైన సున్నితమైన విశ్లేషణల కోసం ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. కంటెంట్ నచ్చితే మీ ఫ్రెండ్స్ అందరికీ షేర్ చేసి సబ్స్క్రైబ్ చేసుకోమని చెప్పండి. థ్యాంక్ యూ. వీడియో నచ్చితే లైక్ చేయడం మర్చిపోద్దండి. లైక్స్ మనకు చాలా ఇంపార్టెంట్. మినిమం ఈ వీడియోకి 1000 లైక్స్ వచ్చేలా చూడండి, ఎంకరేజ్ చేయండి. థ్యాంక్ యూ.